เอฟซีคอปเตอร์พากันดีใจ อาจจะได้ขึ้นรับเชิญยาวๆ กับเสียงวิหก ว่าซั่น กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้เนาะ ซึ่งอีกเป็นคลิปหนึ่ง แต่ว่ามันเรื่องราวข้อมูลข่าวสารแม่นเกี่ยวกับศิลปินตัวหนึ่งที่กำลังลงจากวงศิลปินผู้ไท ปัจจุบันนี้ยังขาดสังกัด ยังไร้ที่สังกัด ท่านผู้ชมเนาะ วงใดสนใจก็สามารถจับจองดึงเอาคนนี้ไปได้ ข้อยเชื่อว่ามันจะไปเสริมสร้าง เสริมแต่งให้วงของท่านมีกระแสโด่งดังขึ้นกว่าเก่าแน่นอน อาจจะดังด้วยดี หรือจะดังด้วยความดราม่า อันนี้บ่ฮู้ท่านผู้ชมเนาะ ให้ไปอยู่นำกันซะก่อน แล้วอาจจะมีบุญวาสนาก็เป็นได้ท่านผู้ชมเนาะ ที่ผ่านมาก็เคยขึ้นมาแล้วสองเวทีสองวงด้วยกัน และเวทีนี้เป็นเวทีที่สาม ปัจจุบันนี้กำลังขึ้นรับเชิญกับเสียงวิหก แต่หลังจากรับเชิญได้สองมื้อ เฮาก็เห็นการแอคติ้ง การออกมาเคลื่อนไหวของบรรดาเอฟซีแฟนคลับของศิลปินคนนี้ ก็ลักษณะคือเคลื่อนไหวเป็นในๆ จึงให้บรรดาเอฟซีแฟนคลับของทั้งฟากฝั่งของศิลปินคนอื่นก็คิดไปต่างๆ นานา หรือว่านี่อาจจะเป็นความจริงหรือบ่ ตามความข่าวลือตามข่าวสาร ที่มันหลุดออกมาว่าน้องคอปเตอร์อาจจะได้ขึ้นกับเสียงวิหกอย่างยาวนาน เพราะว่า 5 ชั่วโมงก่อนหน้านี้มีเอฟซีแฟนคลับของตัวน้องคอปเตอร์เองออกมาเคลื่อนไหวเนาะท่านผู้ชม ถึงว่าเขาจะบ่ได้ระบุว่าวงใดก็น่าจะเป็นวงนี้หรือบ่ท่านผู้ชม เพิ่นว่าแม่ๆ เตรียมมาลัยห้อย เตรียมมาลัยให้คอปเตอร์กันเด้อจ้า คือสิได้ขึ้นฮับเชิญยาวๆ เตรียมเงินในกระเป๋าทุกท่านให้พร้อม แสดงว่าคือสิได้ฮับเชิญ คือสิได้ขึ้นฮับเชิญยาวๆ นี่ คือตอนนี้เป็นวงแรกที่เชิญน้องคอปเตอร์ขึ้นมาแสดงอยู่บนเวทีของเสียงวิหก มีแต่วงเดียวนี่ใด คันว่าคือสิได้ฮับเชิญยาวๆ นี่มันหมายความว่าจั่งใด มันก็บ่แม่นฮับเชิญแล้วท่านผู้ชม มันต้องแม่นสังกัดขึ้นกับวงเสียงวิหกนั่นหรือบ่เนาะ แต่ว่าข้อยเชื่อว่าคันกรณีว่าน้องคอปเตอร์ขึ้นอยู่กับเสียงวิหกแท้ๆ ทางเสียงวิหกเขาคงจะประกาศแล้วแหละ หรือว่ายังบ่ทันพร้อมที่จะประกาศ อาจจะเอาน้องคอปเตอร์มาอยู่ในนามฮับเชิญจักสี่หน้าห้างานซะก่อน ให้เอฟซีของทั้งศิลปินผู้ไทซาไปซะก่อน หรือว่าย้านดราม่าโจมตีอีหยังบางอย่างบ่ จึงบ่กล้าประกาศเทื่อ หรือว่าเสียงวิหกแค่เอาน้องมาฮับเชิญเนาะ เพื่อให้มาเพิ่มกระแส มาบวกกระแสของน้องอ๊ะอายซื่อๆ แล้วก็ปล่อยไป และการที่เคลื่อนไหวครั้งนี้อาจจะเป็นการนึกคิด อาจจะการคิดเอาเองของเอฟซีของน้องอ๊ะอายหรือบ่ ว่าจะได้ฮับเชิญอยู่วงนี้ยาวๆ เนาะ อันนี้ก็ต้องได้รอท่าติดตามเบิ่งว่าหวยมันจะไปออกแนวใด มันจะออกหัวหรือออกก้อย ถ้าออกหัวก็คือเอฟซีของน้องคอปเตอร์มีเฮแน่นอน จะมีเวที จะมีที่สังกัดให้น้องอยู่แล้ว แต่ว่าดีที่สุดเด้อ ถ้ามาอยู่ก็อย่าสุดพยายามไปเซ็นสัญญากับเขาก็แล้วกัน อยู่แบบบ่ต้องเซ็นสัญญาแหละมันดี เจ้าพอใจอยู่ส่ำใดเจ้าก็ไปส่ำนั้น หรือเจ้าเฮ็ดหยังบ่ถูกบ่ต้อง มาเฮ็ดให้วงเขาปั่นป่วน เขาอยากไล่เจ้าลง อยากไล่เจ้าหนียามใดก็ได้ บ่ต้องติด บ่ต้องค้างสัญญากัน เว้าตามซื่อ ว่าตัวน้องคอปเตอร์ก็บ่มีแต่ด้านลบๆ เด้ ก็มีด้านดีอยู่ มีด้านดี มีกระแส น้องมีกระแส กระแสก็คือกระแสความโด่งความดัง ถึงว่ามันจะดังเรื่องดรามงดราม่า มันก็เอิ้นว่ากระแส มันก็เอิ้นว่าความโด่งความดัง ถ้าผู้ใดได้ไป เว้าตามซื่อว่า ยิ่งมีกระแสดราม่า ยิ่งมีดราม่า คนก็ยิ่งฮู้จักชื่อของน้องคอปเตอร์ แล้วไปสังกัดอยู่วงใด คนก็ยิ่งฮู้จักวงนั้น น้องคอปเตอร์ได้อยู่วงใด เสียงวิหก ซั้นใด คือที่ผ่านมาเนี่ย โอ้ คือว่าเกิดดราม่ากับศิลปินคนนี้แท้ มันเป็นไผ เข้าไปเบิ่งดู โอ้ ชื่อน้องคอปเตอร์อยู่ไสปัจจุบันนี้ อยู่ศิลปินผู้ไท เห็นบ่ ที่ผ่านมา มันล้วนแล้วแต่มี เขาเอิ้นว่ามีผลประโยชน์ต่อกันทั้งนั้น บ่ว่าจะโตศิลปิน บ่ว่าจะโตวง ท่านผู้ชมเนาะ แต่ว่าเรื่องนี้นี่ จริงแท้ประการใด พวกเฮาบ่ฮู้ แต่ว่าข้อยก็สังเกตมาสองสามมื้อแล้วแหละ บ่ว่าจะเป็นน้องซ้อมกลอนลอกกลอนลำ ก็ขอใช้นามเสียงวิหก บ่ว่าจะคืนแรกที่น้องมา น้องก็หาพวงดอกไม้เนาะ ทางเจเว้าลาวเอิ้นว่าพวงมาลัย ท่านผู้ชม พวงมาลัย ซึ่งเป็นดอกดาวเรือง เอามากราบ เอามาไหว้ ขอฝากเนื้อฝากตัวนำผู้หลักผู้ใหญ่ โอ้ เป็นสี่หน้าห้าคนพุ้นใด๋ ผู้หลักผู้ใหญ่ทีมงานผู้บริหารนั่นน่ะ อยู่ทางวงเสียงวิหคน่ะเป็นห้าคน จะมีบอสนุ ลาวก็ไหว้ บอสนก ลาวก็กราบ ลุงใหญ่ ลาวก็นบ แล้วอีกผู้หนึ่งจะเป็นครูประจำวง ว่านั่นข้อยบ่ฮู้จัก ท่านผู้ชมเนาะ ลาวก็ไปกราบไปไหว้ ขอฝากเนื้อฝากตัว ขอเป็นลูกศิษย์ลูกหาเน่ อยู่เป็นคือกันได้ ตอนบ่ทันเข้ามาก็ได้ บ่ฮู้ว่าโตนี้นี่แม่นการเข้ามาหรือบ่จึงมากราบ ปกติแล้วคนเฮาจะเข้ามาอยู่วงใดวงหนึ่ง มันต้องมีนำดอกไม้แบบสิมากราบอยู่ได้ ฝากเนื้อฝากตัว และอันนี้คือน้องคอปเตอร์เฮ็ดครบทุกอย่างแล้วตามพิธีกรรมแล้ว แต่ว่าทางเสียงวิหคยังใช้ว่าในนามฮับเชิญอยู่ 2 วัน เฮาต้องติดตามต่อ แต่ว่าหลังจากฮับเชิญ 2 วันจบ มื้อเช้านี้ FC ของน้องคอปเตอร์ก็ออกมาประกาศเป็นนัยๆ ว่า อาจจะได้รับเชิญยาวว่าซั่นเด้ คันฮับเชิญยาวนี่ก็ ห่วย มันก็สิเข้าขั้นจะให้คิดจั่งใด ก็สิแม่นมาขึ้นกับเสียงวิหคหั้นแหล้ว อันนี้ขึ้นบ่ขึ้นบ่ฮู้จักนะ ถ้าขึ้นก็ดี ถ้าบ่ขึ้นก็ดี ก็แล้วแต่เจ้าของวงของเสียงวิหคเพิ่นตัดสินใจเอาเอง เฮาคือในนาม FC แฟนคลับ ผู้ทำคลิปทำข่าว เอาขึ้นข้อยก็เฮ็ดข่าว เพราะมันเป็นกระแสเด้ ลงแล้วก็แล้วไป คันลงข้อยก็เฮ็ดข่าวคือเก่า บ่ว่าจะขึ้น บ่ว่าจะลง อันใดที่มันเป็นกระแส บ่ว่าจะกระแสดี บ่ว่าจะเป็นดราม่า ข้อยก็เฮ็ดคลิปอยู่แล้วเนาะ เพราะว่าข้อยติดตามเสียงวิหค ติดตามนกพงศกร ติดตามน้องอาอาย ในเมื่อวงเสียงวิหคมีการเคลื่อนไหวเกี่ยวกับดึงศิลปินคนใหม่เข้ามา เอาคนเก่าออก หรือว่าจั่งใด ข้อยก็เฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับเขาอยู่แล้วเนาะ ท่านผู้ชมเนาะ เอาเรื่องราวเหล่านี้มันจะเป็นไปเป็นมาคือแนวใดเนาะ น้องคอปเตอร์จะตกถังข้าวสาร มีวงฮับเอาไปบ่ หรือว่าความหมายของ FC แฟนคลับของน้องคอปเตอร์ก็อาจจะหมายถึงเนาะ อาจจะหมายถึงบ่ได้ฮับเชิญยาวๆ จากวงเสียงวิหคเนาะ หลังจากวงเสียงวิหคเป็นวงที่เปิดทางฮับเชิญมา 2 วัน อาจจะมีวงอื่นสนใจเอาน้องคอปเตอร์ไปฮับเชิญแบบต่อเนื่องกันไปหลายๆ วงนะ วงนี้ลงวงนั้นเอา วงนี้ลงวงนั้นเอา เป็นลักษณะเป็นศิลปินเดี่ยวฮับเชิญงานนอกแบบนี้หรือบ่ ความหมายของ FC แฟนคลับของน้องคอปเตอร์เนาะ อาจจะหมายแบบนี้ก็เป็นไปได้ ท่านผู้ชมเนาะ เอาคลิปนี้ขอฝากฝังเอาไว้ส่ำนี้เด้อ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้ข้าพเจ้า ให้เจบ่าวลาวมีกำลังจิตกำลังใจ มีแรงบันดาลใจที่จะไปหาข้อมูลมาเฮ็ดคลิปต่อไป ไผมีคำตำหนิติชมเนาะ คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ต่อการเคลื่อนไหวของ FC แฟนคลับของน้องคอปเตอร์ก็ดี การฮับเชิญของวงเสียงวิหคในครั้งนี้ก็คัก ไผมีคำตำหนิติชมแนวใดให้ส่งมาแลกเปลี่ยนบทเรียนเจบ่าวลาวใต้คอมเมนต์เนาะ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี